بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއަދު ނޫހުގެ ފަރާތުން މިގެންދާ ސިލްސިލާ ޕްރޮގްރާމްގެ މިއަދު އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ނަސޭހަތެއް އަރުވަން ބޭނުންވަނީ މުސްލިމް އަޚާޔަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމާ ބެހޭގޮތުން. އަދި އަމްދުން މިދުވަސްކޮޅުގަ މި ކޮވިޑް-19 ފެތުރިގެން އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ގާތް ދަންނަ މީހުންނާ ރަޙްމަތްތެރިންނާ ގާތް މީހުން، އަދި އަޅުގަނޑުމެން ރަޙްމަތްތެރިކަމެއް ނެތެއްކަމަކު އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުން، މުސްލިމް އަޚުން އެއީ ހުރިހާ ގާތްތިމާ ކަމަކަށްވުރެ މާ ޝަރަފްވެރިކަމެއް. މުސްލިމް އަޚުންނަކީ، إنما المؤمنون إخوة، މުއުމިނުންނަކީ އަޚުންތަކެކޭ، މުއުމިނުންނަކީ އަޚުންތަކެކޭ. އެހެންވީމަ، މުއުމިނަކަށްޓަކާ، މުސްލިމަކަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން ތިމާގެ ހިތުން އިޚްލާޞްތެރިކަމާއެކު، ބަލިވެ އުޅޭ މީހަކަށް، މުޞީބާތެއް ޖެހިފަވާ މީހަކަށް، ނުވަތަ މުސްލިމް އަޚަކަށް އޭނާޔަށް ﷲ ހެޔޮ ގޮތް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރުމަކީ އެއީ އީމާންތެރިކަމުގެ ސިފައެއް. އެއީ އީމާންތެރިކަމުގެ ސިފައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، ما من عبد مسلم، ما من عبد مسلم يدعو لأخيه بظهر القلب، بظهر الغيب، إلا قال الملك: ولك بمثله، ولك بمثله. މާނަޔަކީ، މުސްލިމަކު އޭނާގެ އަޚާޔަށްޓަކާ އޭނާގެ ނުވާ ތަނެއްގަ އިޚްލާޞްތެރިކަމާއެކުގަ އޭނާއަށް ހެޔޮ ދުޢާ ކޮށްފިނަމަ، بظهر الغيب، ހެޔޮ ދުޢާ ކޮށްފިނަމަ، އޭނައަށް ނޭނގޭ ޙާލުގަ، އޭނައަށް ނުވެސް އެނގޭ ތިމާ ދުޢާ ކުރާ ކަމެއްވެސް. އެހެންނަމަވެސް ތިމާ އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރަނީ. އެފަދަ ޙާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތެއް ފޮނުއްވާ، އެ މަލާއިކަތަކު ވިދާޅުވަމުން ގެންދަވާނެ، އެ ދުޢާ ކުރާ މީހާއަށް ތިބާއަށްވެސް އެފަދައިން ހުއްޓޭ. ތިބާއަށްވެސް އެފަދައިން ހުއްޓޭ. ތިބާގެ އަޚާޔަށް ތިބާ ތި ދުޢާ ކުރާ ކުރުމުގަ ތި އެދޭ ކަންތައްތައް ތިބާއަށްވެސް ހުއްޓޭ. މިސާލަކަށް އަޅުގަނޑުމެން މި ދުޢާ ކުރީ އަޅުގަނޑުމެންގެ އަޚެއް، ގާތް އަޚަކަށް ހެޔޮ ރަޙްމަތް ލައްވާނދޭވެ. އޭނާ އެކުރާ މަސައްކަތުގެ ބަރަކާތް ލައްވާނދޭވެ. މިސާލަކަށް މިއަދު ނޫހުގަ އުޅުއްވާ އަޅުގަނޑުމެންގެ ލަތީފްބެ ކިހާ ދީނީ މަސައްކަތެއް އެބޭފުޅާ އެ ކުރައްވަނީ މީހުންނަށް ހެޔޮ ބަސް ފޯރުކޮށްދެއްވުމަށްޓަކައި. އެހެން އަޅުގަނޑުމެން މި ދުޢާ ކުރަނީ ހައްދަވާ ބޮޑު ރަސްކަލާކޮ އަޅުގަނޑުމެން އަޚް ލަތީފްބެ މާތް ﷲ ހެޔޮ ރަޙްމަތް ލައްވާނދޭވެ. އޭނާ އެކުރާ މަސައްކަތުގެ ބަރަކާތް ލައްވާނދޭވެ. އޭނާއަށް ނުވެސް އެނގޭ މިސާލަކަށް އަޅުގަނޑުމެން އެ ދުޢާ ކުރާ ކަމެއް. އޭނާއަށް ނޭނގި މި ދުޢާ ކުރުން އަދި މީގެ އިޚްލާޞްތެރިކަން ބޮޑީވެސް. އެހެންވީމަ މަލާއިކަތަކު އެ ދުޢާއަށް އާމީން ވިދާޅުވާނެ، އަދި މަލާއިކަތާ ވިދާޅުވަމުން ގެންދަވާނެ، ތިބާއަށްވެސް ހުއްޓޭ އެފަދައިން. ތިބާވެސް ތި ދުޢާ ކުރާ ކަންތަކަށް ހަމަ އެފަދައިން ހުއްޓޭ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، މުސްލިމް އަޚާޔަށް ނޭނގި އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމަކީ އެއީ ﷲ އިޖާބަ ކުރައްވާ ކަމަކީ އެ ދުޢާއަކީ އެއީ. އަދި ހަމަ ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ ފަދައިން ތިމާގެ އަޚާޔަށް އެދުމަކީ އެއީ ހަމަ ބޭނުންތެރި ކަމެއް، މުހިއްމު ކަމެއް. އެހެންވީމަ ހަގީގަތުގަ މި ކަމަކީ މީ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެން ހަނދާން ނައްތާލާފަ ކަމެއް. އަޅުގަނޑުމެންގެ މުސްލިމް އަޚަކު ހެޔޮ ދުޢާއެއް އަޅުގަނޑުމެން ގާތުގަ އެދުނަސް، ހެޔޮ ދުޢާއެއް ނޭދުނަސް، އަޅުގަނޑުމެންގެ އަޚަކު ރަނގަޅު ކަންތައްތަކެއް ކުރަންޏާމު، ނުވަތަ އޭނަ ހިތާމައެއް މެދުވެރިވެފަވާ ކަން އަޅުގަނޑުމެންނަށް އެނގިއްޖިޔާމު، އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ. މިސާލަކަށް ބަލިވި ޚަބަރު ލިބުނީ، ސުބްޙާނަﷲ، އަޅުގަނޑުމެން ގާތް އަޚެއް ބަލިވެއްޖެ، އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން. ނަމާދުގަވެސް ނުވަތަ ނަމާދުން ބޭރުގަވެސް އޭނާއަށް ކޮންމެހެން އެނގޭކަށް ނުޖެހޭ ތިބާ އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރާ ކަމަށް. މީގެ މޮޅު ގޮތަކީވެސް އޭނާއަށް ނާންގާ އޭނާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން. އަދި ނުވަތަ އޭނާ ހެޔޮ ދުޢާއެއް އެދިއްޖެ ނަމަ އެ ހެޔޮ ދުޢާ ކުރުން ވަރަށް މުހިއްމު ކަމެއް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންގެ މި އުއްމަތަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދެއްވާފަ. މި އުއްމަތަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދެއްވާފަ ވަނީ. އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭބޭކަލުންނަށްޓަކާ އެކަލޭގެފާނު ދުޢާ ކުރައްވާ. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން. އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން. މާތް ﷲ އެކަމުގެ ސަބަބުން އެ އަޅުގަނޑުމެންގެ ޙަޔާތަށް އަލިކަމާ ބާއްޖަވެރިކަން މިންވަރު ކުރައްވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް ލޮބުވެތި އަޚުންނާ އުޚްތުން. މާތް ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.